Good morning to everybody. Today we will discuss about the in our second year in the fourth unit the immune system is there. We will continue this class with our previous class. In our previous class we discussed about the what is immunity and types of the immune defenses which are affected by the our different types of cells and organs of our body. Let us see the continuation of our topic. Before that one, let us see the brief introduction of our previous class. What is meant by immunity? Immunity means the overall ability of the individual to fight against the disease causing organisms is known as the immunity. Here, in our human body, a great network is present which is performed by the in form of the three lines of defense. What are those three lines of defenses? Yeah, we discussed in our previous class only. The first line of defense. What is meant by first line of defense? In the first line of defense, the skin is known as a physical barrier. This skin is acts as a physical barrier which prevents the passage of the different types of pathogens or other materials into the body. It acts as a one physical barrier and it also protect the skin, protect the body from the other pathogens. Is known as the first line of defense. What is meant by second line of defense? Here if we see the in continuation of our first line of defense, saliva of the salivary gland in which the we can see the lysozyme. Lysozyme enzyme is the one anti bacterial enzyme which kills the bacteria, and also the sebum and sweat which are consist the different types of antimicrobial agents. Those proteins and agents will kill the foreign particles which are entering into our body. Like this, our epithelial layers of the different organs also protect the body from the foreign particles or antigens. Here if you see the second line of defense, in the second line of defense, here some inflammatory process will occur during the immune responses, and high temperature and natural killer cells are the three types of second line of defenses. Here, if you see the third line of defense, in the third line of defense, T cells, B cells, and large granulocytes will provide the second line of defense. By this process, all these cells and organs and network will protect the body 24/7. So, this is about the brief introduction of our immune system. In our previous class, last class, we have immune vyadhi nirodhaka vyavastha leda asankramyata vyavastha gurinchi matladukunnamandi. Vyadhi nirodhakata leda asankramyata gurinchi manam cheppukovali anante దీని గురించి చాలా మంచి విషయాలు మనం ఇంతకు ముందు ప్రీవియస్ క్లాస్ లో మాట్లాడుకున్నాం. ఒక్కసారి మనం దాని గురించి రివైజ్ చేసుకుందాము. అసలు వ్యాధి నిరోధకత అంటే ఏమిటి? శరీరంలో వివిధ రకాలైనటువంటి కణాలు అవయవాలు కలిసి వ్యాధిని కలగజేసేటటువంటి యాంటీజెన్స్ అంటే పరాన్న జీవులు కావచ్చు, ఇతర కారకాలు కావచ్చు, ప్రతిజనకాలు కావచ్చు, వాటన్నిటినీ ఎదుర్కొనేటటువంటి సామర్థ్యాన్నే మనం వ్యాధి నిరోధకత అంటున్నాం. మరి వ్యాధి నిరోధకతను సాధారణంగా మానవుని శరీరము సహజ సిద్ధంగానే ప్రదర్శిస్తుంది. ఈ వ్యాధి నిరోధకతను ఎలా ప్రదర్శిస్తుంది అని చెప్పడానికి మనకు మూడు రక్షణ పద్ధతుల ద్వారా వ్యాధి నిరోధకతను చర్చించుకున్నాం లాస్ట్ క్లాస్లో. ఏమిటా మొదటి రక్షణ పద్ధతి? మొదటి రక్షణ పద్ధతిలో మనం చూసినట్లయితే మొదట రక్షణ పద్ధతిలో ఉపయోగపడేటటువంటి మొట్టమొదటి రక్షణ అవయవం ఏంటి అంటే స్కిన్. దాన్నే మనము చర్మము అని పిలుస్తాం. ఈ చర్మము అనేది మొట్టమొదటి రక్షణ అవయవంగా పిలుస్తాం. శరీరాన్నంతా కప్పి ఉంచుతుందండి ఇది. శరీరంలో అతిపెద్ద అవయవంగా కూడా దీన్ని పరిగణిస్తాము. ఇది శరీరంలోనికి పరాన్న జీవులు ప్రవేశించకుండా కాపాడుతూ ఉంటుంది. అలాగే మన నోటిలో ఉన్న లాలాజల గ్రంథుల నుంచి స్రవించబడేటటువంటి లాలాజలం కావచ్చు, అలాగే స్వేద గ్రంథుల నుంచి స్రవించబడేటటువంటి స్వేదము, అలాగే చెమట గ్రంథుల నుంచి స్రవించబడేటటువంటి చెమట, స్వేద గ్రంథులు చెమటము వీటితో పాటుగా సెబం అంటే ఒక రకమైనటువంటి నూనె వంటి పదార్థం కూడా స్రవించబడుతుంది సెబేషియస్ గ్లాండ్స్ నుంచి. ఆ సెబం యొక్క లో పిహెచ్ అంటే పిహెచ్ వాల్యూ తక్కువగా ఉండటం వలన కూడా
మనకి की రక్షణ చర్యగా ఉపయోగపడుతూ ఉంటుంది। అలాగే వివిధ రకాలైనటువంటి అవయవాలను కప్పి ఉంచేటటువంటి ఎపిథీలియల్ లేయర్ అంటే ఉపకళా కణాల పొరలు కూడా యాంటీ మైక్రోబియల్ ఏజెంట్స్ గా పనిచేస్తున్నాయి। అంటే శరీరంలోనికి పరాన్న జీవులను ప్రతిజనకాలను చేరకుండా ఇవి రక్షణ కల్పిస్తూ ఉన్నాయి। ఇది మొదటి రక్షణ పద్ధతిగా పరిగణిస్తున్నాం। ఇవన్నీ సహజ సిద్ధమైనవండి, మీరు బాగా గుర్తుంచుకోవాల్సినటువంటి అవసరం ఉన్నది। ఇక రెండవ రక్షణ పద్ధతిలో మనం చూసినట్లయితే శరీరం తనను తాను రక్షించుకునేటటువంటి పద్ధతిలో మొదటగా చేస్తున్నటువంటి పని ఏంటి అంటే మన శరీరంలోనికి ఏదైనా పరాన్న జీవి ప్రవేశించినప్పుడు ఆ ప్రదేశంలో ఇన్ఫ్లమేషన్ అంటే ఒక రకమైనటువంటి వాపును ప్రదర్శిస్తుంది। వాపు రావడం అలాగే హై టెంపరేచర్ అంటే జ్వరం తీవ్రత శరీర ఉష్ణోగ్రత 98.4 డిగ్రీల ఫారెన్ హీట్స్ కన్నా కూడా ఎక్కువ అవటం, దీని గురించి లాస్ట్ క్లాస్ లో చాలా బాగా డిస్కస్ చేసుకున్నాం। ఈ రెండు చర్యలను మనం ఎప్పుడూ కూడా వ్యాధిని కలగచేస్తాయని చెప్పి మనం అనుకుంటున్నాము, చాలా పెద్ద తప్పు ఇక్కడ మనం చేస్తున్నామండి। శరీరంలో మనకి ఎక్కడైనా వాపు కలిగినా లేదంటే టెంపరేచర్ 98.4 డిగ్రీ ఫారెన్ హీట్స్ కన్నా పెరిగినా అంటే జ్వరం వచ్చినా అది శరీర రక్షణ చర్యగా పరిగణించి మనము ఒకటి లేదా రెండు రోజులు వేచి చూడాలి మందులు వాడకుండా। ఇది కూడా రెండవ రక్షణ చర్యండి। అలాగే మనం రెండవ రక్షణ చర్యలో ఇన్ఫ్లమేషన్ టెంపరేచర్ నేచురల్ కిల్లర్ సెల్స్ అనేవి మనకి రక్షణ యంత్రాంగంగా పనిచేస్తూ శరీరాన్ని నిరంతరం కాపాడుతూ ఉంటాయి మానవుని। అలాగే ఇక మూడవ రక్షణ చర్య ఏంటి అంటే మానవుని యొక్క రక్తంలో ఉండేటటువంటి టీ లింఫోసైట్స్ బీ లింఫోసైట్స్ అనేటటువంటివి మన శరీరాన్ని పూర్తిగా రక్షించటానికి పెద్ద రక్షణ వ్యవస్థను ఏర్పరిచి ఉన్నాయి। ఈ విధంగా మనము మొదటి క్లాసులో ఈ త్రీ లైన్స్ ఆఫ్ డిఫెన్స్ సిస్టమ్ గురించి పూర్తిగా చర్చించుకొని ఉన్నాం। అలాగే లాస్ట్ క్లాసులో మనం ఒకసారి డిస్కస్ చేసుకున్నాం శ్వాసనాళాలు శ్వాసనాళికల్లో బ్రాంకై అండ్ బ్రాంకియోల్స్ ఆర్ హ్యావింగ్ ది మ్యూకస్ లేయర్ ఇన్సైడ్ ఆఫ్ ది ఈచ్ బ్రాంకియోల్ the mucus will capture the all type of the pathogens and antigens which protects the body from the foreign particles ante swasanaalalu swasanaalikallo unnatvanti sleshma padarthamu shariramloniki praveshinchetatvanti vividha rakalainaatvanti sukshma jeevulanu pattukoni shariranni rakshistundani cheptunnam daniki best example corona gurinchi kuda maatladukunnam corona virus swasanaalalu swasanaalikalloniki vachi cherinappudu swasanaalalu swasanaalikallopala inflammation vaapu anedi erpadutundi వాపు ఏర్పడటం వల్ల ఆక్సిజన్ పీల్చుకోవడం కష్టమవుతుంది అని చెప్పుకున్నాం। కానీ ఈ కరోనా వైరస్ ను కూడా నాశనం చేయగలిగిన శక్తి శ్వాసనాళాలు శ్వాసనాళికల్లో ఉన్నటువంటి శ్లేష్మ పదార్థానికి ఉన్నది। అంటే ఈ విధంగా మనం ఏ రకమైనటువంటి మందులు వాడకుండానే ఎటువంటి మెడిసిన్స్ ను యూస్ చేయకుండానే శరీరం తనంతట తాను రక్షణ చేసుకునేటటువంటి ప్రయత్నము సమర్థవంతంగా చేస్తూ ఉన్నది। ఆ తరువాత మాత్రమే మనకు ఇవన్నీ రక్షణ వ్యవస్థలన్నీ కొలాప్స్ అయిపోయిన తర్వాత మాత్రమే వ్యాధి రావడానికి అవకాశం ఉంటుంది। ఈ విధంగా మనము వ్యాధి నిరోధక వ్యవస్థ లేదా అసంక్రామ్యత వ్యవస్థలో మనం త్రీ లైన్స్ ఆఫ్ డిఫెన్స్ గురించి పూర్తిగా లాస్ట్ ప్రీవియస్ క్లాస్ లో చర్చించుకోవడం జరిగింది। లెట్ అస్ సీ ది కంటిన్యూషన్ ఆఫ్ అవర్ టాపిక్ యాజ్ వి నో దట్ వన్ ద ఓవరాల్ ఎబిలిటీ ఆఫ్ అన్ ఇండివిజువల్ టు ఫైట్ అగెన్స్ట్ ది ఫారిన్ పార్టికల్స్ ఈస్ నోన్ యాజ్ ది ఇమ్యూనిటీ। The different organs, cells, and other structures can provide the immunity to the human body. Let us see what are those structures which provides the immunity to the human body. Yeah, if you see the some of the cells will provide the immunity. Let us see what are those cells. Cells of the immune system. Yeah, we can see the three types of immune cells. Those are the lymphocytes, phagocytes, auxiliary cells. These are the three types of immune cells which provide the immune responses to the human body. Let us discuss one by one. First of all, lymphocytes. Generally, as we know that one, I will give the one brief introduction about our blood. As we know that one, blood is known as the one type of fluid tissue. It is a one type of fluid tissue. You should remember it is the most important for our MCET and NEET also. Yeah, the blood consists of two components. One is the plasma, and second one is the blood cells. Plasma and blood cells. This plasma, approximately in the plasma, 55% of the water is present, and remaining 45% of the other substances like the oxygen, carbon dioxide, like the calcium, magnesium, and potassium, like salts also present. All these substances constitute the remaining 45% of the plasma. So
here in the blood cells, the blood cells can be classified into three types. Those are the RBC, WBC and platelets. RBC, WBC and platelets. So, RBC without nucleus and WBC can be classified into two types. Those are the granulocytes and agranulocytes. These granulocytes again classified into three types. Those are the eosinophil, basophil and neutrophil. So what about the agranulocytes? Agranulocytes are classified into two types. Those are the T cells and B cells. Yeah, these T cells, B cells, granulocytes and agranulocytes, which constitutes approximately 23% of the blood cells, can help in the immune responses. So, yeah, the lymphocytes are means those are the a part of the WBC cell. These lymphocytes again classified into two types. Those are the T lymphocytes and B lymphocytes. Let us see what about the B lymphocytes. B lymphocytes are generally, these are the one type of WBC cell. These B lymphocytes can capture the circulating antigen and also these are capable of producing the antibody. That means always the antibodies of the human immune system will be produced by the, most of the antibodies are produced by the B lymphocytes. Generally these B lymphocytes, let us see the origin of these B lymphocytes. B lymphocytes will origin in the stem cells of the bone marrow. Those cells which are produced by the stem cells of the bone marrow is known as the B lymphocytes are B mature cells. B lymphocytes are B immunocompetent cells. B lymphocytes are B immunocompetent cells. Generally, where these are originated from? Yeah, these are originated from the stem cells of the bone marrow. In the adult human being, what about the fetus? In the embryonic development, the liver of the fetus will produce the B lymphocytes. Liver of the fetus will produce the B lymphocytes. Yeah, if you see the another most important for our MCET and NEET, the bursa fabricus of the birds will always produce the B lymphocytes. This is about the origin of the B lymphocytes. What about the B lymphocytes? B lymphocytes are the which are capable of producing the antibodies. They will always capture the circulating antigen. You should remember, the B lymphocytes will produced by the stem cells of the bone marrow in the adult human being, and in the fetus these are produced by the liver of the embryo, and in the, what about the birds? In the birds these are produced by the bursa fabricus. Okay, generally the bone marrow is known as the primary lymphoid organ. It is known as the primary lymphoid organ. The B lymphocytes are produced by the stem cells of the bone marrow. The cells produced by the bone marrow are known as the mature B cells or immunocompetent cells. These mature B cells or immunocompetent cells are capable of producing the antibodies. Okay. So when these attack the antigens, they will produces the antibodies. Then after some time, they will enter into the secondary lymphoid organ. They will be differentiated into, they will be classified into two types of B cells. Those two types of B cells are known as the, one is known as the functional long-lived memory cells and second one is known as the plasma cells. Yeah, the mature, the
stem cells of the bone marrow will produce as the B cells. Those are known as the mature B cells or immunocompetent B cells. When these are produced by the bone marrow, gradually they will reach the secondary lymphoid organ, which is known as the secondary lymphoid. Most of all, the secondary lymphoid organs are known as the spleen and tonsils are considered the secondary lymphoid organ. That means in the spleen, these mature B lymphocytes will be differentiated into two types of cells. Those are known as the functional long-lived memory cells, and second one is known as the plasma cells. What is the function of the functional long-lived memory cells? Generally, these functional long-lived memory cells will store the information about a particular antigen when these are affected by a particular or specific antigen. Next one, what about the plasma cells? Generally, these plasma cells always produce the specific antibodies to the specific antigen. By this process, these B cells will be very active in the immune responses. The immune responses always shown by these B cells by producing the antibodies. Emandi, ekkada unnam manam? Ika immune system lo unnatvanti vyadhi nirodhaka vyavasthalo unnatvanti vivida rakalainatvanti kanala dwara vyadhi nirodhakata ela kalugutundi ane visham gurinchi manam maatladukuntu unnam. Vivida rakalainatvanti kanala dwara మనకు వ్యాధి నిరోధకత కలుగుతుంది అని చెప్పుకున్నప్పుడు ఆ వివిధ రకాలైన కణాలు మూడు రకాలుగా చెప్పుకుంటున్నాము. ఒకటి లింఫోసైటులు, తెలుగులో కూడా అలాగే పిలుస్తాము, ఇక్కడ ఇంగ్లీష్లో రాసి ఉన్నా బాధలేదు. రెండవదండి ఫాగోసైట్స్, ఇంగ్లీష్లో తెలుగులో ఫాగోసైట్సే కానీ తెలుగులో మరొక పేరు ఉంది, భక్షక కణాలు. పేర్లోనే ఉంది, ఫాగోసైటాసిస్ అంటే తినేటం, ఎన్గల్ఫింగ్. సో సెకండ్ థర్డ్ వన్ ఇస్ నోన్ ఆస్ ది ఆక్సిలరీ సెల్, అనుబంధ కణాలు. అనుబంధ కణాలు కొంచెం బోర్డు చిన్నగా ఉంది, ఏమీ అనుకోవద్దు, కనపడినంత వరకు రాసుకోవడానికి ప్రయత్నం చేయండి ప్లీజ్. లింఫోసైటులు, అలాగే ఫాగోసైట్స్ అంటే భక్షక కణాలు, మూడవది అనుబంధ కణాలు. ఈ మూడు రకాలైనటువంటి కణాల ద్వారా వ్యాధి నిరోధకత అనేది మానవుని శరీరం ద్వారా ప్రదర్శించబడుతుంది. మన శరీరంలోనికి ఏవైనా ప్రతిజనకాలు ప్రవేశించినప్పుడు ఈ మూడు రకాలైనటువంటి కణాలు ఇమ్యూన్ రెస్పాన్సెస్ ని ప్రదర్శిస్తాయి. మొదటగా మనము బి కణాలను గురించి తెలుసుకుందాం. దీనికి ముందుగా నేను ఒక చిన్న బ్రీఫ్ ఇంట్రడక్షన్ ఇచ్చాను. ఈ కణాలు ఎక్కడ ఉంటాయి అని అంటే మీకు తెలియాలి అనే ఉద్దేశంతో ఒక చిన్న ఇంట్రడక్షన్ ఇవ్వటం జరిగింది. ఎక్కడ ఉంటాయ్యా అంటే ఇవి రక్తం లోపల ఉంటాయి. రక్తము గురించి మనం కొద్దిగా మాట్లాడుకుందాం. రక్తము అనేటటువంటిది ఒక రకమైనటువంటి ద్రవరూప కణజాలము. ద్రవ రూపంలో ఉన్న కణజాలాన్ని రక్తము అంటాం మనం. ఈ రక్తములో రెండు భాగాలు ఉంటాయండి, ఒకటి ప్లాస్మా, రెండవది రక్త కణాలు. ప్లాస్మా అనేది ద్రవ రూపంలో ఉంటుందండి. రక్త కణాలు అంటే ఘన రూపంలో ఉండేటటువంటి పదార్థాలు. ఈ ద్రవ రూపంలో ఉన్నటువంటి ప్లాస్మాలో మనం పరిశీలించి చూసినట్లయితే 55% ప్లాస్మాలో మనకు పరిశీలించి చూసినట్లయితే 55% ప్లాస్మా ఉంటుంది మొత్తం రక్తంలో, 45% రక్త కణాలు ఉంటాయి. మొత్తం 55%లో 96% నీరే ఉంటుందండి. మిగిలిన 4% కార్బన్ డైఆక్సైడ్, ఆక్సిజన్, కాల్షియం, మెగ్నీషియం, పొటాషియం, అనేక రకాలైనటువంటి వాయువులు, ఇతర పదార్థాలు, అయాన్లు అనేటటువంటివి ఈ మిగిలిన 4%లో ఉంటాయి. అంటే ప్లాస్మా అనేది ద్రవ రూపంలో ఉన్నటువంటి పదార్థం. దాంతో పాటుగా ఏముంటున్నాయి? రక్త కణాలు. ఈ రక్త కణాలు ఎన్ని రకాలు? మనం 6th class నుంచి నేర్చుకుంటూనే ఉన్నాం. ఎర్ర రక్త కణాలు, తెల్ల రక్త కణాలు, రక్త ఫలకికలు అని. ఎర్ర రక్త కణాల గురించి మనందరికీ తెలిసిందే, కేంద్రక రహితమైనటువంటి కుంభాకారంలో ఉన్న కణాలను ఎర్ర రక్త కణాలు అంటారు. ఇక తెల్ల రక్త కణాలు, కేంద్రకాన్ని కలిగి ఉన్నటువంటి పుటాకారంగా ఉండే కణాలు తెల్ల రక్త కణాలు. రక్త ఫలకికలు, ఈ తెల్ల రక్త కణాలను మనం పరిశీలించి చూసినప్పుడు వీటిలో రెండు రకాలు ఉంటాయండి. ఒకటి కణికాయుతమైనటువంటి తెల్ల రక్త కణాలు, కణిక రహితమైనవి తెల్ల రక్త కణాలు, కణికాయుతమైన తెల్ల రక్త కణాలు. కణికాయుతమైన తెల్ల రక్త కణాల్లో మళ్ళీ మూడు రకాలండి, వాటిని ఈసినోఫిల్స్, బేసోఫిల్స్ అండ్ న్యూట్రోఫిల్స్ అని పిలుస్తాం. ఇక కణికారహితమైన తెల్ల రక్త కణాలు రెండు రకాలండి, టీ కణాలు, బి కణాలు అని పిలుస్తాం. ఈ టీ కణాలు, బి కణాలే మనం నేను ఇక్కడ పిలిచాను. ఏమని పిలిచాను? లింఫోసైటులు అని పిలవటం జరిగింది. అంటే మీరు ఇక్కడ బాగా గుర్తుపెట్టుకోవాల్సినటువంటి విషయం ఏంటి అంటే,
ఈ తెల్ల రక్త కణాలు రక్త ఫలకికలు ఇవన్నీ కూడా సారీ తెల్ల రక్త ఫలకికలు పక్కా పెట్టండి తెల్ల రక్త కణాల్లో ఉన్న ఈ ఐదు రకాలైనటువంటి కణాలు సాధారణంగా మానవుని యొక్క వ్యాధి నిరోధక వ్యవస్థలో పాలు పంచుకుంటున్నటువంటి ముఖ్యమైనటువంటి కణాలు అంటే ఇప్పుడు మనకు ఒక ఐడియా వచ్చేసింది అంటే వ్యాధి నిరోధక వ్యవస్థకు సంబంధించి మానవుని శరీరంలో వివిధ రకాలైనటువంటి కణాలు ఎక్కడ ఉంటాయి ఎలా ఎక్కడ తయారు చేయబడతాయి ఎక్కడ తయారు చేయబడతాయి ఇప్పుడు చెప్పుకుంటాము ఎక్కడ ఉంటాయి అనేది మీ అందరికీ అర్థమైంది ఎక్కడ ఉంటాయి అని చెప్తున్నాము రక్తం లోపల ఉంటాయి ఓకే ఇక దీని గురించి చిన్న ఇంట్రడక్షన్ అయిపోయిందండి తెలిసిపోయింది మనకు ఏవేంటివి అనేవి లింఫోసైట్లు ఏంటి అంటే నేను ఆల్రెడీ మీకు గుర్తు చేశాను ఇంకా వీటిలో లింఫోసైట్స్ ని మనం పరిశీలించి చూసినట్లయితే సాధారణంగా లింఫోసైట్లు రెండు రకాలండి టీ లింఫోసైట్లు బి లింఫోసైట్లు అని రెండు రకాలు ఉంటాయి మొదటగా ఇవి అతి ముఖ్యమైనటువంటి వ్యాధి నిరోధక వ్యవస్థలో పాలు పంచుకునేటటువంటి ముఖ్యమైన కణాలు మొదటగా బి లింఫోసైట్ల గురించి పరిశీలించి చూద్దాం ఈ లింఫోసైట్లో మూడు రకాలు సారీ రెండు రకాలతో పాటుగా లార్జ్ గ్రాన్యులోసైట్ లింఫోసైట్ అంటే పెద్దగా ఉన్న కణికాయుతమైన ఏమంటారు లింఫోసైట్లు కూడా మన వ్యాధి నిరోధక వ్యవస్థలో భాగాలుగానే వ్యవహరిస్తాం అంటే టీ కణాలు బి కణాలు అతి పెద్దగా ఉన్నటువంటి అతి పెద్ద కణికాయుతమైనటువంటి లింఫోసైట్లు ఈ మూడు రకాలు కూడా వ్యాధి నిరోధక వ్యవస్థలో పాలు పంచుకునేటటువంటి లింఫోసైట్ రకానికి చెందినవి మొదటగా ఈ రోజున మనము బి లింఫోసైట్లను గురించి చూద్దాం చాలా ఇంట్రెస్టింగ్ టాపిక్ అండి బి లింఫోసైట్స్ గురించి మనం పరిశీలించి చూసినట్లయితే బి లింఫోసైట్లు అనేవి మానవుని రక్తంలోనికి ప్రవేశించినటువంటి ప్రతి జనకాలను గుర్తించి సర్క్యులేటింగ్ యాంటీజెన్ అంటే అర్థం ఏంటి అని అంటే మానవుని రక్తంలో తిరుగుతూ ఉన్న ప్రతి జనకాలను గుర్తించి రక్తంలో తిరుగుతూ ఉంటాయి కొన్ని ప్రతి జనకాలు బ్యాక్టీరియా వంటి ప్రతి జనకాలు ఈ ప్రతి జనకాలను గుర్తించి వాటికి ప్రతిదేహాలను ఉత్పత్తి చేసి చంపుతాయి అంటే మీరు బాగా గుర్తుపెట్టుకోవాలి ఎంసెట్లో చాలా ముఖ్యమైనటువంటి పాయింట్ అండి ఇది బి లింఫోసైట్స్ ఆర్ క్యాపబుల్ ఆఫ్ టు రికగ్నైజ్ ది సర్క్యులేటింగ్ యాంటీజెన్ అంటే కేవలం రక్తంలో తిరగాడుతూ ఉన్నటువంటి ప్రతి జనకాలను గుర్తించి వాటికి ఆ ప్రతి జనకాలను నాశనం చేయగలిగే ప్రతి దేహాలను ఉత్పత్తి చేసి చంపేస్తాయి వీటినే మనము బి లింఫోసైట్స్ అని మనం అంటూ ఉంటాం ఇక ఈ బి లింఫోసైట్స్ ఎక్కడ ఉత్పత్తి అవుతున్నాయి అంటే సాధారణంగా బి లింఫోసైట్స్ టి లింఫోసైట్స్ మరియు లార్జ్ గ్రాన్యులోసైట్స్ అనేవన్నీ కూడా మానవుని యొక్క కొన్ని రకాలైనటువంటి ముఖ్యమైనటువంటి శోషరస కణజాలం నుంచి ఏర్పడుతూ ఉంటాయి వాటి ఉత్పత్తిని బట్టి రెండు రకాలుగా విభజించాం ప్రైమరీ లింఫాయిడ్ ఆర్గన్స్ అండ్ సెకండరీ లింఫాయిడ్ ఆర్గన్స్ అని వాటిని గురించి నెక్స్ట్ క్లాస్లో చెప్పుకుందాం మనం ఇప్పుడు మీరు కొంచెం కన్ఫ్యూజ్ అవుతారు కాబట్టి బి లింఫోసైట్స్ రక్తంలో తిరగాడుతూ ఉన్న ప్రతి జనకాలను గుర్తించి ఆ ప్రతి జనకాలను నాశనం చేసే ప్రతి దేహాలను ఉత్పత్తి చేస్తాయి మరి బి లింఫోసైట్స్ ఎక్కడ నుంచి ఏర్పడతాయండి అంటే మనము సాధారణంగా బోన్ మ్యారో అంటే ఎముక మజ్జ లో ఉన్నటువంటి స్టెమ్ సెల్స్ నుంచి స్టెమ్ సెల్స్ నుంచి ఇవి ఏర్పడతాయి ఈ విధంగా సాధారణంగా ఎముక మజ్జ నుంచి ఏర్పడేటటువంటి బి లింఫోసైట్స్ ప్రతి అడల్ట్ హ్యూమన్ బీయింగ్ అంటే అన్ని రకాలైనటువంటి ప్రౌఢ జీవుల్లో బి లింఫోసైట్లు ఎముక మజ్జ నుంచి ఏర్పడతాయి ఈ విధంగా ఎముక మజ్జ నుంచి ఏర్పడినటువంటి బి లింఫోసైట్స్ అన్నీ కూడా మనము వాటిని ఏమని పిలుస్తామంటే మెచ్యూర్ బి సెల్స్ లేదా ఇమ్యునో కాంపిటెంట్ బి సెల్స్ అని పిలుస్తాం ఇది ప్రౌఢ జీవుల్లో బి లింఫోసైట్లు మానవుని యొక్క ఎముక మజ్జ నుంచి ఏర్పడతాయని చెప్పుకున్నాం అదే మానవుడు పిండాభివృద్ధిలో ఉన్నప్పుడు ఈ బి లింఫోసైట్లు పిండము యొక్క కాలేయము నుంచి ఉత్పత్తి అవుతాయి ఇక్కడ బాగా గుర్తుపెట్టుకోవాల్సినటువంటి అవసరం ఉందండి పిండ దశలో బి లింఫోసైట్లను ఉత్పత్తి చేసే అవయవం వేరేగా ఉంది కాలేయము పిండ కాలేయము నుంచి
బి లింఫోసైట్లు ఉత్పత్తి అవుతాయి పిండ దశలో. అదే ప్రౌఢ మానవుల్లో అయితే ఎముక మజ్జ నుంచి ఏర్పడుతున్నాయి. ఇది మానవునికి సంబంధించినంత వరకు, క్షీరదాలకు సంబంధించినంత వరకు. వాట్ అబౌట్ బర్డ్స్? పక్షుల్లో చాలా ముఖ్యమైన విషయం, తోక దగ్గర ఉండే బసా ఫ్యాబ్రిసస్ అనేటటువంటి అవయవం నుంచి మనకి ఈ బి లింఫోసైట్ కణాలు ఏర్పడుతూ ఉన్నాయి. అయితే సాధారణంగా ఎముక మజ్జను మనము ప్రైమరీ లింఫాయిడ్ ఆర్గన్ అంటాం. ఈ ఎముక మజ్జ నుంచి ఏర్పడినటువంటి బి లింఫోసైట్ కణాలు ఎముక మజ్జ నుంచి సెకండరీ లింఫాయిడ్ ఆర్గన్, ద్వితీయ లింఫాయిడ్ ఆర్గన్ అయినటువంటి స్ప్లీను, టాన్సిల్స్ వంటి అవయవాలకు చేరుకొని అవి పరిపక్వత చెందుతాయి. ఏం చెందుతాయండి? అవి పరిపక్వత చెందుతాయి. ఈ పరిపక్వత ఎక్కడ చెందుతున్నాయి? సెకండరీ లింఫాయిడ్ ఆర్గన్. ఇక్కడ ఎక్కడ పుడుతున్నాయి? బోన్ మ్యారో అనే ప్రైమరీ లింఫాయిడ్ ఆర్గన్లో. ప్రైమరీ లింఫాయిడ్ ఆర్గన్లో పుట్టినటువంటి బి లింఫోసైట్లు అన్నీ కూడా పుట్టి కొంతవరకు ప్రతిదేహాలను ఏర్పరచి ప్రతిజనకాలను చంపిన తర్వాత కొంత సమయం తరువాత తప్పనిసరిగా ఇవి సెకండరీ లింఫాయిడ్ ఆర్గన్కు వచ్చి పరిపక్వత చెందుతాయి. సెకండరీ లింఫాయిడ్ ఆర్గన్కు వచ్చిన తరువాత ఈ కణాలు రెండు రకాల కణాలుగా విభజన చెందుతాయి. ఏంటా రెండు రకాల కణాలు? మనం పరిశీలించి చూస్తే ఒకటి మెమోరీ సెల్స్ మరియు ప్లాస్మా సెల్స్. మెమోరీ సెల్స్ మరియు ప్లాస్మా సెల్స్గా విభేదనము చెందుతున్నాయి. ఈ ప్లాస్మా సెల్స్ అంటే ఏంటండి? అంటే ప్లాస్మా సెల్స్ అనేవి కూడా ఒక రకమైనటువంటి బి మెచ్యూర్డ్ బి లింఫోసైట్స్. ఇవి ఒక ప్రత్యేకమైన ప్రతిజనకానికి ప్రత్యేకమైనటువంటి ప్రతిదేహాలను ఉత్పత్తి చేస్తాయి. మీరు ఈ విషయాన్ని బాగా గుర్తుపెట్టుకోవాలి. ఆల్ ద ప్లాస్మా సెల్ విల్ ప్రొడ్యూసెస్ ది స్పెసిఫిక్ యాంటీబాడీస్ టు ది స్పెసిఫిక్ యాంటీజెన్. అంటే మనం ఏ తాళాన్ని అయితే అదే తాళంచే విధానికి సంబంధించిన దానితో మాత్రమే తీయగలిగినట్టుగా, ఇక్కడ మన శరీరంలోనికి ప్రవేశించిన ఏ ప్రతిజనకం, అంటే బ్యాక్టీరియా కావచ్చు, పరాన్నజీవి కావచ్చు, ఏదైనా కావచ్చు, ఆ ప్రత్యేకమైనటువంటి ప్రతిజనకాన్ని చంపటానికి కావలసిన ప్రత్యేకమైనటువంటి ప్రతిదేహాలు ఉత్పత్తి అవుతాయి ప్లాస్మా కణాల ద్వారా. ఒక ప్రతిజనకాన్ని చంపటానికి ఉత్పత్తి అయిన ప్రతిదేహాలు మరొక ప్రతిజనకాన్ని చంపవు. ఈ విషయాన్ని మీరు బాగా గుర్తుపెట్టుకోవాలి. అలాగే లాంగ్ లివ్డ్ మెమోరీ సెల్ అంటే ఎక్కువ కాలం జీవించి ఉండేటటువంటి జ్ఞాపక కణాలుగా మారుతున్నాయి రెండవ రకానికి చెంది. వీటిలో ఇన్ఫర్మేషన్ అనేది ఉంటుంది. దేనికి సంబంధించిన ఇన్ఫర్మేషన్ ఉంటుందండి? ఒక ప్రతిజనకం ఒకసారి మన శరీరంలోనికి ప్రవేశిస్తే ఆ ప్రతిజనకాన్ని చంపటానికి ఉత్పత్తి అయినటువంటి ప్రతిదేహాలు అన్నీ కూడా మన రక్తంలో నిల్వ చేయబడతాయి. దీస్ ఆర్ స్టోర్డ్ ఎట్ ది ఇన్సైడ్ ఆఫ్ ది లింఫ్ నోడ్. ప్రతిదేహాలు అన్నీ ఎక్కడ నిల్వ చేయబడుతున్నాయి? లింఫ్ నోడ్స్లోను మరియు రక్తంలో నిల్వ చేయబడతాయి. మళ్ళీ మరొకసారి అటువంటి ప్రతిజనకం మన శరీరంలోనికి వచ్చినప్పుడు ప్రతిజనకాన్ని ఇవి వెంటనే గుర్తించి చంపివేస్తూ ఉంటాయి. ఫర్ ఎగ్జాంపుల్, మనకి చిన్నప్పుడు మసూచి వంటి వ్యాధి వచ్చేది, అమ్మవారు అనేవాళ్ళం. ఈ మసూచి వంటి వ్యాధి వచ్చినప్పుడు ఆ మసూచిని ఒక్కసారి గనక మన శరీరంలోనికి ప్రవేశించింది అనుకోండి, అది మరొకసారి మన శరీరంలోనికి మనల్ని మళ్ళీ అటాక్ చేయదు అని చెప్పుకుంటున్నాం. ఎలాగండి అంటే, ఒకసారి మన శరీరంలోనికి ఆ మసూచిని కలగజేసేటటువంటి పరాన్నజీవి ప్రవేశించినప్పుడు దాన్ని చంపడానికి ఉత్పత్తి అయినటువంటి ప్రతిదేహాలు మొదటిసారి వ్యాధి కలిగించిన తర్వాత ప్రతిజనకాన్ని చంపేసి నిల్వ ఉంటాయి. మళ్ళీ రెండవసారి అదే రకమైన వ్యాధిని కలగజేసేటటువంటి ప్రతిజనకం మన శరీరంలోనికి ప్రవేశించినప్పుడు మనకి వ్యాధి కలగకుండానే వెంటనే ఆ ప్రతిజనకాలు గుర్తించి చంపేస్తాయి. వీటినే మెమోరీ సెల్స్ అని పిలవటం జరుగుతుంది. ఈ విధంగా మనం బి లింఫోసైట్స్ గురించి మాట్లాడుకున్నాం. బి లింఫోసైట్స్ ఆర్ ది మోస్ట్ ఆఫ్ ది ఇంపార్టెంట్ సెల్స్ ఇన్ అవర్ ఇమ్యూన్ రెస్పాన్సెస్ ఇన్ ది సెకండరీ లింఫాయిడ్ ఆర్గన్స్. దీస్ ఆర్ డిఫరెన్షియేటెడ్ ఇన్ టు టూ టైప్స్. దోస్ ఆర్ ది లాంగ్ లివ్డ్ మెమోరీ సెల్స్ అండ్ ప్లాస్మా సెల్స్.